ของตัวนี้ ยอดที่ว่ายอดสีทองคือกัน ยอดสีทองๆ อะนะ อันนี้ก็ยอดสีทองคือกัน ยอดสีทองคือกัน อันนี้ก็ดี แต่ใบใหญ่คือกันนี่ เนาะ ใบใหญ่คือกันนะ เบิ่งก่อน มันใบอันนี้ก็ใหญ่คือกัน โอ้ แต่ว่ายอดเหลืองดี จ้ะ เหลืองดีตัวนี้นะ ถ้ายอดเหลืองนี่ใบมันจะเป็นใหญ่อย่าง จ้ะ มันสิใหญ่ ใบใหญ่เนาะ มันสิใหญ่ แต่มันเป็นผักหวานบ้านคือกัน บ่แม่นผักหวานดง ผักหวานภู ถ้าผักหวานดง ผักหวานภูมันจะใบยาว ใบยาว ยอดเขียว ยอดเขียว คือว่ามันมีอยู่ต้นหนึ่ง แต่ว่าบ้านเฮานี่มักพันธุ์ใดบัดนี้ โอ๊ย อันนี้แหละขายดี บ้านเฮานี่ต้องมักยอดเหลืองเนาะ มันบ่มี แล้วอยากได้มันก็บ่มีอีกซ้ำยอดอัน แล้วอันใดยอดใดแซ่บกว่ากันบัดนี้ ก็อันนี้แหละแซ่บ อ๋อ อันเหลืองนี่แซ่บ อันนี้เหลืองแซ่บ นี่เดี๋ยวไปผักหวานดงนะ นี่ล่ะ ค่อยมีอยู่รถเดียวโทรนี่ ที่เหลือส่วนใหญ่ของแม่จะเป็นอันเหลืองหมดเนาะ เออ เนี่ย โอ้ นี่ดง อันนี้นะเนี่ย อันนี้นะ ใบมันเป็นแบบนี้นะ อ๋อ แม่น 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 ยอดจะเขียวเนาะ ยอดเขียว แต่อันนี้ เวลาเอามาก็เขียว แต่อันนี้จะโตช้ากว่าบ่ อันนี้จะโตไวกว่า อันเหลืองนี่นะ แสดง ตัวที่ใบใหญ่ๆ นี่ เออ อันใหญ่นี่โตไวกว่า มัน ใช่ ใช่ ยอดมันก็เป็นสีทอง เออ ปลูกง่าย ปลูกง่ายกว่า ปลูกง่ายกว่า ดงน่ะปลูกยาก อันนี้ของฮ้องผักหวานดง แต่ก็อึดได้ค่ะ แต่ว่าอันนี้น่ะเขาสินิยมกว่า ผักหวานสีทองนี่นะ อันใดทนกว่ากันบัดนี้ อันมันก็ทนพอๆ กันค่ะ มันเป็นผักหวานภู ถ้าได้รอดแล้วก็รอดเลย รอดเลย แต่ว่าเขาฮ้องผักหวานดงกับผักหวานบ้านซื่อๆ เขาว่าผักหวานนี่เอามาแต่ไส แต่ภูบ่ เม็ดมันเอามาจากภู ฮักเฮ็ดสวน ก็ยายก็บ่ได้โตเด้เนาะ แม่น มันก็บ่ทันเขาขึ้นไปแล้วเก็บ บางคนก็ขึ้นไปในภูนี่เห็นต้นมะงาม เขาก็ก้นมา มาก็ตาย ต้องเอาเม็ด มันต้องเอาเม็ดมัน มันดำดีมันก็บ่ค่อยรอด เสียดาย แต่ยอดกับสีทองคือกัน อันนี้ซุมื้อนี้ก็พอใจหรือยัง ที่ทำได้ขนาดนี้ พอใจแล้ว พอใจแล้วเนาะ เพราะว่าแม่บ่เคยเฮ็ดการเกษตรจักเทื่อ แต่ก่อน เพิ่งมาเริ่มอย่างนี้ก็สำเร็จนี่ก็ โอ้ เก่งแล้วเนาะ โอ้ กะคำบ่ได้เฮ็ดจักเทื่อ บ่แม่นคนเกษตร ถ้ามาเฮ็ดแล้วก็เรียนรู้ในโตไปนำ อันนี้เดี๋ยวที่เป็นที่แม่เพาะไว้นะ เฮ็ดเองได้นี่นะ เออ เนี่ย งามเลย เออ กับบัดนี้กะแม่ถมทีแล้วก็แม่ก็ไง อันนี้ไปเลาะปุแต่พุ้นละ เวลาฝนลง อ๋อ แล้วแม่ก็ปุ อันนี้คือแม่เกียดไว้บ่ จ้ะ แล้วก็จะทำนา อันตัวนี้นะ บ่แล้ว อันมันทกกะไพ น้ำเฮ็ดของแม่แหละ ทางราชการเขามาเฮ็ดให้ อ๋อ ตรงนี้แหละ แม่น่ะถมหม่องแม่สิลงผักหวานอีก ก็แม่เอาไว้ดองจอดรถ แต่แม่ก็เพาะเฮ็ดเอง แม่น แล้วก็แม่ก็ เอาไว้ สิเอาลงไป เสริม ปลูกอีก เออ เสริมอีก เออ เนี่ยต้องได้ยอดอย่างเงี้ยเนาะ โอ้ จ้ะ สวยอีหลีนี่ กำลังแตก เออ กำลังแตก อีก 3 มื้อก็แม่ 3 มื้อ แม่ก็โปะเก็บอีหล่ะ กะอันตัวนี้กะ มันกะใหญ่ล่ะ ถ้าว่าเก็บแบบนี้นะ เฮากะลุบ ว่าง่ายๆ ก็มันจักสิเอาทุนกำไรอยู่ไส ต้องให้มันยาวกว่านี้หน่อย ต้องมันยาว มันจะเก็บ มันจะได้น้ำหนักหลาย จ้า มันจะได้น้ำหนัก เนี่ยกำลัง คืออันนี้ก็มีแม่เฮ็ดในถุง อันนี้ของ อันนี้ก็เฮ็ดในถุง อันนี้จะบ่เอาออกจากถุงเลยบ่ ไว้อย่างนี้เลย ลางอันแม่ก็สิเอาออก บางอันก็สิบ่ออก คือต้นนี้ก็มันอยู่ในถุงนี่ แม่เลี้ยงได้ 3 ปีแล้ว แม่ อันนี้ก็เก็บยอดได้เฉยเลยเดี๋ยวนี้ เก็บยอดได้เฉย เออ เก่งอยู่ ต้นละพันแม่ไหมขายเนี่ย อ๋อ ขาย ถ้าขาย ขายต้นละพัน อันนี้ค่ะ อ๋อ นี่เนี่ย แม่เอาออกมาปลูกเนี่ย อยู่ในถุงนะ บ่ได้ตายได้ แม่เอาออกมาแบบนี้นะ ก็ยามฝนแล้วก็ ยามฝนก็ลงนี่เลย รากมันน่ะสิเออดิน อ๋อ แล้วแบบมาอยู่นี่แล้วโตไวเนาะ อ้าว แม่ก้นออกมาจากพุ้นด้านในโซน แม่เอาออกยามฝนอันนี้นะ อ๋อ มันก็คือตัวนี้นะ หน้า ฮะ มันเอาลงแบบนี้นะเนี่ย ฮะ มันออกมาเลยนะเนี่ย ก่อนมันสิงามนะ อ๋อ นี่ อ๋อ แต่เวลาแม่ก้นขึ้นมากะแม่กะไงเอาฮะมันไปนำล่ะ แต่มันกะเฉาอยู่กะเป็นบ้างเล็กน้อย ก็คือต้นนี้ล่ะนี่ตัวอย่างมัน มันกะบ่ตาย บ่ตาย แต่เราต้องเอาฮากไปให้หมด จ้ะ แต่เฉา บ่แม่นมันสิสดชื่นแบบนี้แล้วกะ มันเฉาไปก็ขอว่ากกมันจะตาย ใบมันหล่นลงกะหญ้า มันยังจะแตกขึ้นมาเอง อย่างอันนี้นะ มันสิใหญ่เนี่ย ในป่าขายอันนี้นี่ล่ะ แต่ถ้าทำเป็นนี่ ถ้าทำบ่เป็นก็อาจจะไม่รอด บ่รอดได้ บ่รอด ทำบ่เป็นนะ ถ้าทำไม่เป็นไม่รอดเด้ กะเวลาหน้าฝนนี่แม่กะสิเอาออกไปปลูกที่แม่ถมทีไว้นี่นะ เบิ่งเราเฮ็ด จ้ะ พ่อแม่ เราไม่เคยทำเกษตรนะ จ้ะ คุณนาย แม่เนี่ยแกไม่เคยทำเกษตรเลยเด้ แกมาทำนี่เราแกทำได้เลย เก่งอยู่เด้ พ่อให้เก็บไปทำงานกรุงเทพฯนะ ตั้งแต่อายุ 15-16 ปี เก่งเนอะ กะลูกเรียนจบแล้วก็มาเฮ็ดเกษตร อันนี้นะ มาเฮ็ดศึกษาเจ้าของเองนะยาย จ้ะ ดูดิ ผักหวาน โอ้ นี่เกิด โอ้โห มันกำลังเตะระเบิดนี่อันนี้ เออ อีก 3 มื้อนี่เก็บได้นะ อันนี้ก็เห็นแม่น กะว่าเก็บมื้อนี้เพิ่นสิมาวันนั้น มาวันที่ 1 มันก็ยาวแม่นบ่คุณยาย ก็พอดีล่ะ พอดีเพิ่นเห็นล่ะนะ โอ้โห นี่จะได้หลายอยู่เด้นี่